장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 1. 별표 문제 진단 별표 ASUS 젠복 UX3402V가 전혀 켜지지 않는 경우 먼저 전원 버튼을 눌러보세요. 전원 연결 상태를 확인하고 다른 콘센트에 연결해보세요. 배터리가 완전히 방전되었는지 확인합니다. 2. 별표 도구 준비 별표 드라이버 세트, 특히 0.8mm 및 1.2mm 별 모양 드라이버, 정전기 방지 손목뒤, 클리너 및 부드러운 천, 멀티미터, 전압 측정용. 3. 별표 노트북 분해 별표 노트북의 하단 패널을 분리하기 위해 나사를 풀고 조심스럽게 패널을 드러냅니다. 내부에 먼지가 쌓여 있다면 클리너와 천을 사용해 청소합니다. 4. 별표 CPU 확인 별표 CPU에 접근한 후 연결 상태와 핀 손상 여부를 체크합니다. CPU가 손상되었다면 교체가 필요합니다. 5. 별표 CPU 교체 별표 새로운 CPU를 장착하기 전에 기존의 쿨링팬과 서멀 페이스트를 청소합니다. 새 CPU를 설치하고 서멀 페이스트를 적당량 도포한 후 쿨링팬을 다시 장착합니다. 6. 별표 조립 및 테스트 별표 하단 패널을 다시 조립하고 전원을 연결한 후 부팅해보세요. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 7. 별표 전문가에게 의뢰 별표 만약 여전히 문제가 해결되지 않는다면 무료 전문 진단을 요청해주세요. 수리 전 견적을 제공받을 수 있으니 걱정하지 마세요. 전화 없음, 이동 없음으로 편리하게 서비스를 이용할 수 있습니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.